ও ফুত, তুই আইচ্চস দে 24 ঘন্টা অই যার গই। এডে রুমর ভুতরে বউ লই বই তাইলে অইবো না? এডে বিদেশত্তুন হাল্লে কি আইন্নো চালানি, এগিন ইতারারে বুঝাই দেছো না। ইতারা বেক্কুন আশা গরি বই থাইক্কে দে না। আব্বু, গাট্টি ফুছাইন কি খুইল্লুম, এডে তো আব্বু কিছু ন আনি, এডে তো বেক্কিন আঁর হরচর আব্বু। কি হস? কিছু ন আনস? তুই আঁরার হতা বাদ দেছো না। তোর বইন জামাই ইতারা দে মোবাইলর অর্ডার দিয়ে, এগিনও তো ন আনস। আঁই এহন ইতারারে কি মুখ দেহাইম দে? আর ইতারা তো কি জিনিস তোর মিক্কা আশা গরি আছে, ইতারারে কি জোয়াব দিয়ুম? তোঁয়ার ফোয়ার ইগিন বেক্কিন নাটক্কেবাজি হতা। আইনতে বেক্কিন ঠিকই আইন্নি। আইবার টাইমত বেক্কিন ওর বাড়ি ঢুকাই দি আইচ্ছি দে। আঁরাল্লে হাইল্লো বেগ্গা আইন্নি দে, আঁরা যেন কিচ্ছু ন বুঝি। তোঁয়ারা তো আঁরে নানা রকম হতা হইতে লাইগ্গো। আঁই তোঁয়ারার লই 5খান মিনিট এক্কানা হতা হই আব্বু। আঁর হতাগান তোঁয়ারা এক্কানা উনো আব্বু। আব্বু, আঁই আজি বিদেশ গরদ্দি 9 বছর। এই 9 বছরর ভুতরে আঁই তিনবার দেশর মিদে আইচ্ছি। এই দেশর মিদে আইচ্ছি দি, হনোবার কি আব্বু আঁই হালি আতে আইচ্ছি নি? যেত্তে যাত্তুন যিয়ান লাইগ্গি, আঁই ইয়ান আইন্নি। বেক্কুনরে খুশি লাইবার চেষ্টা গইজ্জি। আল্লার রহমতে ফইসা হরি হামাই। আজি ফইসা হরি হামাই বলে দুয়া বইন বিয়া দিত ফাইজ্জু তুঁই। তার মধ্যে জাগা কিন্নু, তার মধ্যে আজি ঘর বাইন্দু, আঁই নিজেও বিয়া গইল্লাম। কিন্তু এই ফত্তম আঁই হালি আতে আইচ্ছি। কিল্লাই আইচ্ছি, ইয়ান তুঁই এক্কান বার জিজ্ঞেস ন গইত্তা লাইগ্গো। তুঁই আরো হইতা লাইগ্গো দে, আঁই আঁর ওর বাড়ির মিদে বেক্কিন দি আইচ্ছি। হ্যাঁ? আব্বু, তুঁই বাফ হিসাবে অন্তত পক্ষে ফুছ গইত্তে ফাইত্তা দে ফুত, তুই কি সমস্যাত আছস না? তুই এইল্লা হঠাৎ গরি, হুটহাট গরি তুই দেশত আই গিয়স গই, আর আইচ্ছস দে হাইল্লা আতে, তুই আঁরে এক্কানা খুলি হ। কিন্তু ইয়ান ন হই, মুখদি যেইল্লা আইয়ের, এইল্লা হইতা লাইগ্গো। আব্বু, আঁই বিদেশর মিদি যাইবার ফরত্তুন এত শান্তিত ন আছিলাম। আঁর শেখে ব্যবসা বাণিজ্য বেক্কিন বেচি ফেলাইয়ে। তার মধ্যে আঁর আকামার মেয়াদ শেষ। আঁই ফইসার অভাবে আঁর আকামাগান লাগাই ন ফারি। আঁই বউত দিন লুকি লুকি আরে হাজ-হম্ম গইজ্জিলাম। শেষমেশ আঁই পুলিশর হাছে ধরা হাই গেই। আঁই জেলত হাইট্টি আব্বু। ইতারা আঁরে নিজেরা ফাটাই দিয়ে দেশর মিদি। আঁই আইবার সমত শুধু হরচরগিন আইন্নি আব্বু। আব্বু, এক্কান হতা তুঁই কি জানো না? বেক্কুনে হঅ, প্রবাসী এক্কুন ইতে টিঁয়ার মেশিন। ইয়ান হনোদিন আঁই বিশ্বাস ন গইত্তাম। কিন্তু আজি বিশ্বাস গরি দিতে প্রবাসী আসলে টিঁয়ার মেশিন। যতক্ষণ টিঁয়া দিত ফারে, এতক্ষণ ভালা। টিঁয়া দিত ন ফাইল্লে হারাপ। ইবা আত্মীয় স্বজন হঅ, ইবা ঘরর বউ হঅ, ইবা বাফ মা হঅ, ভাই হঅ, হালিয়ে তোঁয়ার বউরে বেক্কিন খুলিয়েনে হইলাম। তাল্লে কিল্লে চেইন ন আনি, গলার চেইন, তে আঁর লই সকালত্তুন হতা ন হর, আঁর লই গুস্সা অই বই থাইক্কে। তে দুনিয়ার মিদে আর আছে কি? আঁই তোঁয়ারা বেক্কুনরে এতদিন ফালিত আইজ্জি, আঁত্তু লাদে তোঁয়ারা আঁরে তিন্নান দিনও ফালিত ফাইত্তা না। আব্বু, তুঁই কিছু মনে ন গইজ্জো আব্বু। আব্বু, আঁই যে হনো ফকারে দেশর মিদি যে হনো কিছু এক্কান গরিবার চেষ্টা গইজ্জুম। আর ইয়ানও যদি আঁই গরি ন ফারি আব্বু, আঁই আবার ভিসা লাগাইনে হনো এক্কান দেশত যাইবাল্লাই চেষ্টা গইজ্জুম আব্বু। আব্বু, প্রবাসী অক্কল যদি দেশর মিদি 5-6 মাস থাহে, ফরিবারর মানুষ অক্কল চা দে কেনে ঠেলিয়েনে ফাটাই দিবাল্লাই। হারন টিঁয়ার মেশিন, ফাটাই দিত ফাইল্লে আবার টিঁয়া চলি আইবো ঘরর মিদি। তারা ইয়ান মনে গরে আব্বু। আব্বু, বউত কিছু হই ফেলাই, হনো কিছু বেয়াদবি অইলে আব্বু আঁরে তুঁই মাফ গরি দিয়ো।